మేము షా ఎలక్ట్రానిక్స్ అండ్ హోమ్ అప్లయన్సెస్ అండ్ మా దగ్గర ఆల్ వెరైటీస్ ఆఫ్ ఎల్ఈడీస్ కానీ ఫ్రిడ్జెస్ కానీ రెఫ్రిజిరేటర్స్ కానీ అండ్ వాషింగ్ మిషన్స్ మా దగ్గర అన్ని ఎలక్ట్రానిక్స్ ఐటమ్స్ ఉంటాయండి. మీకు లైక్ ఎల్ఈడీస్ వచ్చేసి మీకు 8,500 నుంచి మీకు ఒక 10 lakhs వరకు కూడా ఉంటుంది ఇది. అలాగే ఫ్రిడ్జెస్ కానీ వాషింగ్ మిషన్స్ కానీ అన్నీ ఆల్ టైప్ మోడల్స్ ఉంటుందండి. అలాగే ఎలక్ట్రానిక్సే కాకుండా మా దగ్గర అప్లయన్సెస్ హోమ్ అప్లయన్సెస్ ఉంటుంది. లైక్ మీకు గీజర్సే కానీ మైక్రోవేవ్స్ కానీ అట్లా వాటర్ ప్యూరిఫైయర్స్ కానీ అట్లా రకరకాల అన్నీ అవైలబుల్ ఉంటుంది మా దగ్గర. అండ్ దాంతోపాటు మాది లైటింగ్ డివిజన్ కూడా ఉంది, అది కూడా మీకు చూపిస్తాను. ఫస్ట్ అయితే మీరు ఈ ఎలక్ట్రానిక్స్ ప్రొడక్ట్స్ చూడండి. ఫస్ట్ మీకు చూడండి, ఈ మీకు 55 inches కానీ ఎల్ఈడి టీవీస్, ఇవి ఎల్ఈడి టీవీస్ అండి. 32 inches హెచ్డి స్మార్ట్ టీవీ. ఓకే, ఇది వచ్చేసి మనకి ఇప్పుడు చిన్న 10x10 రూమ్ ఉందనుకోండి, వాళ్ళకి సూటబుల్ ఉంటుంది అది. అట్లా చిన్న రూమ్ ఉన్న వాళ్ళకి మీరు పెట్టుకోవచ్చు, బెడ్రూమ్లో యూజ్ చేసుకోవచ్చు. హాల్లో కొందరికి చిన్న రూమ్ ఉంటే 10x10 ఉంటే వాళ్ళకు సూటబుల్ అవుతుంది. అంటే మనకు డిస్టెన్స్ వచ్చేసి 6 feet నుంచి 8 feet వరకు ఇది సూటబుల్ అవుతుంది. ఇది స్మార్ట్ టీవీ అండి. ఇందులో మీకు ప్రైమ్ వీడియోస్, నెట్ఫ్లిక్స్, ప్యాచ్ వాల్, యూట్యూబ్ ఆప్షన్స్ ఇవన్నీ ఉంటుంది మీకు. సో మనకు వైఫై కనెక్ట్ చేసినాం అంటే డైరెక్ట్ మనం యూట్యూబ్ కూడా ఓపెన్ చేసి చూసుకోవచ్చు. మొబైల్లో మీరు స్క్రీన్ మిర్రరింగ్ అవి కూడా చేసుకోవచ్చు. మీరు ఇప్పుడు ప్రైమ్ ఉంది, అది మీరు యాప్ వేసుకున్నారనుకోండి మంత్లీ, మీరు అందులో వచ్చే మూవీస్ కూడా చూసుకోవచ్చు. అలాగా అది దీని రిలేటెడ్ స్టెబిలైజర్ ఉంటుంది మీకు. పవర్ ఫ్లక్చుయేషన్స్ ఏమైనా ఉంటే కూడా ఇది మీకు సేఫ్టీగా ఉంటుంది అనమాట. వీగార్డ్ స్టెబిలైజర్స్ అది. అండ్ ఇది వచ్చేసి 55 inches అండి. 55 inches టీవీ, ఎల్జీ బ్రాండ్. ఇది అల్ట్రా హెచ్డి టీవీ అండి. ఇది మీకు సేమ్, ఇందులో కూడా సేమ్ ఆప్షన్స్ ఉంటుంది మీకు. వైఫై ఆప్షన్, యూట్యూబ్, ప్రైమ్, నెట్ఫ్లిక్స్ అన్నీ ఆల్ మీకు. గూగుల్ ఇది కూడా అసిస్టెంట్ కూడా ఉంటుంది ఇందులో. ఓకే, అది మీరు అన్నీ చూసుకోవచ్చు. ఇది వచ్చేసి రెడ్మీ, సేమ్ ఆప్షన్స్ ఉంటాయి మీకు. రెడ్మీ బ్రాండ్. మనం ఇంతకుముందు చూసింది ఎల్జీ, ఎంఐ, ఇది రెడ్మీ. అలాగే హైసెన్స్ కంపెనీ ఉంది. అండ్ OnePlus ఉంది మన దగ్గర. శాంసంగ్ బ్రాండ్ ఉంది. మీకు అన్ని డిఫరెంట్ కంపెనీస్ ఆల్మోస్ట్ అన్నీ ఏవేవైతే ఉన్నాయో అన్నీ మా దగ్గర అవైలబుల్ ఉంటుంది. ఇది శాంసంగ్ అండి. శాంసంగ్ 43 inches. కొడాక్ బ్రాండ్. కొడాక్ కంపెనీ. నెక్స్ట్ వచ్చేసి మీరు రెఫ్రిజిరేటర్కి వద్దాము. ఫాస్ట్ ఫ్రీ డబుల్ డోర్ వచ్చేసి బాష్ కంపెనీ ఉంది. ఇది 263 liters. అంటే ఇప్పుడు ఒక 5 members ఉన్నారనుకోండి ఇంట్లో, వాళ్ళకి సూటబుల్ ఉంటుంది. ఫ్యామిలీ మెంబర్స్ 5 membersకి. ఇది డబుల్ డోర్ అంటారు రిఫ్రిజిరేటర్, ఫాస్ట్ ఫ్రీ. అంటే మనకి ఇక్కడ ఏమి ఐస్ అనేది అది ఫామ్ కాదనమాట, ఇది ఫాస్ట్ ఫ్రీ అనమాట. సో ఇది ఐస్ క్యూబ్ బాక్స్ అనమాట. మనం వాటర్ ఫిల్ చేసేసి మనం ఇట్లా 2 times గట్టిగా అంటే ఇందులో ఐస్ క్యూబ్స్ పడిపోతుంది. ఈ ఐస్ క్యూబ్స్ తీసేసుకొని మనం యూజ్ చేసుకోవచ్చు, సర్వ్ చేసుకోవచ్చు. ఇది వెజిటబుల్ బాక్స్ ఇది. ఓకే, వెజిటబుల్ బాక్స్ ఇది. వెజిటబుల్స్ మీరు ఆల్ వెరైటీస్ వెజిటబుల్స్ పెట్టుకోవచ్చు ఇందులో. ఇది మనం ఏమన్నా గిన్నెలు కానీ ఏమైనా ఉంటే మనం పెట్టుకోవచ్చు అందులో. అలా ఇది ఎగ్ ట్రే. ఇక్కడ వాటర్ బాటిల్స్ పెట్టుకోవచ్చు. ఇది స్టోరేజ్ అనమాట, ఏమన్నా మనం పెట్టుకోవడానికి అన్ని ఆల్ టైప్ అట్లా. ఇవి మీకు ప్రైజెస్ వచ్చేసి 20,000 నుంచి స్టార్ట్ ఉంటాయి. అది మీకు బ్రాండ్ బట్టి అట్లా. ఇది 3 star అనమాట. 10 years కంపెనీ కంప్రెసర్ వారంటీ ఇస్తుంది అనమాట.
10 years కంపెనీ వ్యారంటీ. మీకు ఏమన్నా హోమ్ సర్వీస్ ఉంటుంది. జస్ట్ మనం కాల్ సెంటర్లో మనము రిజిస్టర్ చేసినాం అనుకోండి కంప్లైంట్, వాళ్ళు డైరెక్ట్ కంపెనీ టెక్నీషియన్స్ వచ్చి చేస్తారు. అది ఇప్పుడు కస్టమర్ మన దగ్గర పర్చేజ్ చేసిన తర్వాత నెక్స్ట్ ఫ్యూచర్లో ఏమన్నా వాళ్ళకి ఏమన్నా సర్వీస్ కావాలి అనుకుంటే మాకు కాల్ చేసినా కూడా మేము కంపెనీ కాల్ సెంటర్లో రిజిస్టర్ చేయించి వితిన్ 48 అవర్స్లో కస్టమర్ ఇంటికి టెక్నీషియన్ అటెండ్ అవుతారు. అక్కడ ప్రాబ్లం ఏమన్నా సాల్వ్ చేసేస్తారు. అదే వాళ్ళు టేక్ కేర్ చేస్తారు. మన దగ్గర రీటైల్లో ఎట్లుంటుందంటే ఇక్కడ సేల్ ఉంటుంది, సర్వీస్ బై కంపెనీ ఉంటుంది. ఓకే, దానికి మేము కస్టమర్కి మేము హెల్ప్ చేస్తాము. ఏమైనా కావాలన్నా కూడా ఎనీ టైం హెల్ప్ చేస్తాం అనమాట. అట్లా బెస్ట్ సర్వీస్ ఉంటుంది, ఆల్వేస్ బెస్ట్ సర్వీస్ ఉంటుంది. ఎందుకంటే మేము 50 years నుంచి ఉన్నాము. 50 years నుంచి ఉంది షా. 1971లో స్టార్ట్ అయింది అనమాట. 50 years ఉంది మన. అంటే ఆ గుడ్ విల్ అదంతా ఉంది కాబట్టి మనకి కస్టమర్ గుడ్ విల్ ఉంది కాబట్టి మనం ఇంకా స్టిల్ ఇన్ ద మార్కెట్. అది అలా హోమ్ డెలివరీ ఆప్షన్స్ ఉంటుంది. కస్టమర్ హోమ్ డెలివరీ ఆల్ ఓవర్ ఇండియాలో ఉంటుంది. ఎక్కడంటే అక్కడ పంపిస్తాం, ఆల్ ఓవర్ ఇండియాలో. వీడియో కాలింగ్ ఫెసిలిటీ ఏమైనా ఉందా సార్? ఇప్పుడు కస్టమర్స్ విజిట్ చేశారు, ఓకే, బట్ వాళ్ళు వీడియో కాలింగ్ ద్వారా చూపించమని అడుగుతారు. చూపించచ్చు. మా నంబర్ ఉంటుంది కదా, అది వెబ్సైట్లో కూడా మా నంబర్స్ ఉన్నాయి. సో అది ఇన్స్టాగ్రామ్లో కానీ ఫేస్బుక్లో కానీ ఏమన్నా వాళ్ళు చూసి మాకు మెయిల్ ఐడీస్కి పంపించినా కూడా మేము వాళ్ళకి రిప్లై ఇస్తాము. లైక్ కొటేషన్స్ కావాలన్నా కూడా కొటేషన్స్ కూడా షేర్ చేస్తాం వాళ్ళకి. పిక్చర్స్ ఏమైనా కావాలన్నా కూడా వాళ్ళు మాట్లాడితే అన్ని విధాలుగా మేము వాళ్ళకి హెల్ప్ఫుల్గా ఉంటాం. అట్లా అది. నెక్స్ట్ వచ్చేసి ఎల్జీ కంపెనీ ఉంది, సేమ్ అలాగే. ఇది 2 star. ఇందాక మన 3 stars, ఇది 2 star. 10 years కంపెనీ వ్యారంటీ ఇస్తుంది, కంప్రెసర్ వ్యారంటీ. సేమ్ ఇది ఒక డిజైన్ 260 liters. ఇది సేమ్ ఆప్షన్స్ అంతా సేమ్ ఉంటుంది మీకు. ఇది కన్వర్టీ అనమాట. మనం ఏంటంటే ఇది ఫ్రీజర్ సెక్షను, ఇది రెఫ్రిజిరేటర్ సెక్షన్. మనం ఈ ఫ్రీజర్ని కూడా మనం ఇక్కడ ఏ ఐటమ్ పెట్టినా కూడా కూలింగ్ చాలా అయిపోతుంది, ఫ్రీజర్లో గట్టిగా అయిపోతుంది. సో దీన్ని మనము ఈ విధంగా రిఫ్రిజిరేటర్ లెక్క కన్వర్ట్ చేసుకోవచ్చు. ఇది ఇందులో ఆ స్పెషాలిటీ ఉంది, ఆ ఆప్షన్ ఉంది అనమాట ఇది అందులో. ఎందుకంటే మనకి సమ్మర్లో తప్ప ఇది ఐస్ క్రీమ్ కానీ ఏమైనా పెట్టినా కూడా గట్టిగా అట్లా సమ్మర్లో ఎక్కువ యూజ్ ఉంటుంది, దాని తర్వాత ఎక్కువ ఉండదు వింటర్లో. కాబట్టి దీన్ని కూడా మనం కన్వర్ట్ చేసుకోవచ్చు, లైక్ రిఫ్రిజిరేటర్ లెక్క కన్వర్ట్ చేసుకొని యూజ్ చేసుకోవచ్చు. అంటే మనకు వేస్టేజ్ కాకుండా అట్లా. అది ఇంకా ఆప్షన్స్ అయితే ఇక ఐస్ క్యూబ్స్ ఇవన్నీ సేమ్ యాజ్ ఇట్ ఈజ్ ఉంటుంది. సేమ్ మీకు స్టోరేజ్ వెజిటేబుల్ బాక్స్ అవన్నీ, అది వాటర్ బాటిల్ అంత సైడ్ పెట్టుకోవడం. సో ఇందులో డిఫరెంట్ కంపెనీస్. ఇప్పుడు శాంసంగ్ మనం బాస్ చూసాము, ఎల్జీలో ఇవి డిఫరెంట్ మోడల్స్. ఇది శాంసంగ్, సేమ్ శాంసంగ్ కూడా కన్వర్టివ్ ఫ్రీజర్ సేమ్ మీకు ఇందాక ఎల్జీ చెప్పినట్టు దాని ప్రకారం ఇది కూడా మనము కన్వర్ట్ చేసుకోవచ్చు. సేమ్ శాంసంగ్లో మీకు ఐస్ బాక్స్ అని ఇస్తాడు, కూలింగ్ బాక్స్. ఈ కూలింగ్ బాక్స్ తోటి ఏమవుతుందంటే మనం ఏదన్నా ఇప్పుడు ఐస్ క్రీమ్ బాక్స్ తెచ్చిపెట్టినాము అంటే ఇన్స్టెంట్ కూలింగ్ జల్దీ అవుతుంది అనమాట. ఇది మనకు ఆన్ ఉన్నప్పుడు ఇందులో అంతా ఇది ఐస్. ఇప్పుడు మనం ఐస్ తెచ్చి ఎట్లా ఉంటుంది బరఫ్, అది సేమ్ దాని లెక్కనే ఇది కూడా కూలింగ్ ఉంటుంది. మనం ఏం తెచ్చినా కూడా మనకేమన్నా 1 hour కరెంటు పోయినా కూడా ఐస్ క్రీమ్స్ ఏమైనా ఉన్నా కూడా దీని మీద పెట్టినా కూడా వాటర్ బాటిల్ పెట్టినా కూడా మనకు చీల్డ్ అనేది ఉంటుంది. సేమ్ ఐస్ పీస్ మీద అట్లా పెట్టినట్టు ఉంటుంది అలా. అది ఇక రిమైనింగ్ సేమ్ మీకు వెజిటబుల్ బాక్స్. అది ఇది ఈజీ స్లైడ్. ఇందులో ఈ స్పెషాలిటీ ఏముందంటే ఈజీ స్లైడ్. మనం మామూలుగా ఇది తీస్తే మొత్తం తీయాల్సి వస్తుంది. ఈజీ స్లైడ్ ఏంటంటే ఇట్లా తీసినాం అనుకోండి ఇక్కడ దాకా వచ్చి ఆగిపోతుంది పడిపోకుండా, మనం ఈజీగా స్టోరేజ్ చేసుకోనికి అలా. అది ఈజీ స్లైడ్ అన్నమాట. సేమ్ టాల్ బాటిల్స్ మనకి ఇప్పుడు 2.5 liters అట్లా కూల్ డ్రింక్స్ వస్తున్నాయి కదా, అవి పెట్టుకోవడానికి అట్లా టాల్ బాటిల్స్ పెద్దవి. ఇవి మీకు ఎగ్ ట్రేస్, అవి అంటే ఎక్కువ ఇచ్చాడు డబ్బులు. అట్లా అన్నింటిలో కొన్నింటిలో ఒకటే సింగిల్ వస్తుంది, ఇది కొంచెం పెద్ద ఎక్కువ ఇచ్చాడు. అంటే ఒక్కొక్కసారి ఒక డజన్ తెచ్చేసుకుంటారు కదా, అలా పెట్టుకోవడానికి అనమాట. అది ఇవి శాంసంగ్ సేమ్ డిఫరెంట్ కలరు, కెపాసిటీ కొంచెం ఎక్కువ. ఇది విత్ వెజిటబుల్ డ్రా వస్తుంది, అంటే ఇది ఆనియన్ డ్రా వస్తుంది. ఇందులో మనం ఆనియన్ కానీ ఎల్లిగడ్డ అవి పెట్టుకోవడానికి ఇది ఎక్స్ట్రా బాక్స్ ఇస్తున్నాడు అనమాట. అంటే దానికి చూస్తే దానికి లేదు.
దీంట్లో ఈ ఆప్షన్ ఎక్కువ ఉందన్నమాట, ఇది ఫెసిలిటీ ఎక్కువ ఉంది. ఇది డిఫరెంట్ దీని ఆనియన్ వెళ్ళి అవి వేసుకుంటాయి, జింజర్ టైప్ అట్లా. ఇది వర్ల్పూల్ కంపెనీ, మంచి మంచి డిజైన్స్ ఉన్నట్టు. అది రకరకాల డిజైన్స్ ఉంటుంది, లేటెస్ట్ మోడల్స్ ఉంటాయి అట్లా. ఇది శాంసంగ్లో మళ్ళీ, అది వర్ల్పూల్, ఇది ఎల్జీ, ఇది గోటేష్ కంపెనీ. అండ్ కొంచెం ఎక్కువ కెపాసిటీ అంటే ఇది 308 లీటర్స్ కానీ అట్లా, 308 లీటర్స్. ఇంకొంచెం పెద్ద కెపాసిటీ 471 లీటర్స్. అంటే ఫ్యామిలీ సైజు పెరుగుతున్న కొద్దిగా అట్లా. ఇప్పుడు కొందరు ఏం చేస్తారు, స్టోరేజ్ ఎక్కువ ఉంటుంది, వాళ్ళు ఏం చేస్తారు పెద్దది తీసుకోవాల్సి వస్తుంది సైజు. ఇలా స్టోరేజ్ ఎక్కువ పెట్టుకుంటారు. ఇప్పుడు 10 మెంబర్స్ ఉన్నారనుకోండి ఫ్యామిలీలో, అట్లా వాళ్ళకి యూజ్ ఉంటుంది. ఇది ఐస్ మేకరా? ఐస్ మేకర్ ఇంతకు చెప్పాను కదా, ఐస్. ఇందులో వాటర్ పోయాలి మీకు. ఒక 25 మినిట్స్ అట్లా అయిన తర్వాత మీకు ఐస్ క్యూబ్స్ అయిపోతుంది. దాన్ని మీరు ఇట్లా 2 సార్లు గట్టిగా అంటే ఇందులో ఐస్ క్యూబ్స్ పడిపోతాయి. ఇది తీసుకొని సర్వ్ చేసుకోవడం ఐస్ క్యూబ్స్. అంటే ఫ్యామిలీ సైజ్ బట్టి మనము ఎంతమంది ఉంటే దాన్ని బట్టి తీసుకోవడం. అట్లా కెపాసిటీ లీటర్స్లో, కెపాసిటీలో మనం దాన్ని బట్టి అట్లా. నెక్స్ట్ మనం వాషింగ్ మిషన్కి వెళ్దాం. మీకు వాషింగ్ మిషన్లో వచ్చేసి మీకు 3 టైప్స్ ఉంటుంది. ఒకటి వచ్చేసి సెమీ ఆటోమేటిక్, ఇది వచ్చేసి ఫుల్లీ ఆటోమేటిక్ అనమాట. మనం ఒకసారి మనము బట్టలు వేసేసిన తర్వాత డిటర్జెంట్ వేసేసి, ఇప్పుడు మనం బట్టలు వేసేసి డిటర్జెంట్ వేసేసి మనం ట్యాప్ కనెక్షన్ చేసి ఆన్ చేసినాం అనుకుంటే సెట్టింగ్ చేసుకోవచ్చు. ఇక్కడ అన్ని సెట్టింగ్స్ ఉంటాయి, మనకు సెట్టింగ్స్ ఉంటాయి. అవి సెట్టింగ్స్ అంటే మనం హాట్ వాటర్, వామ్ వాటర్, కోల్డ్ వాటర్, ఈ ఆప్షన్స్ కూడా ఉంటాయి. సో ఇక్కడ వచ్చేసి మీకు వాషింగ్ క్వాలిటీస్ ఉంటాయి, ఎంతెంత ఏ దాంట్లో పెట్టాలో, ఏ క్లాత్ బట్టి దాన్ని బట్టి ఉంటుంది. అది మనం సెలెక్ట్ చేసేసుకొని ఒకసారి ఆన్ చేసినామంటే అది 45 మినిట్స్ సైక్లింగ్ ఉంటుంది. 45 మినిట్స్లో అదే మొత్తం వాటర్ తీసుకుంటుంది, డిటర్జెంట్ తీసుకొని మొత్తం అదే నానబెట్టుకొని మొత్తం డిటర్జెంట్ మనం బకెట్లో ఎట్లా చేసి పెడతామో అలాగే చేసేసుకొని ఆటోమేటిక్ అదే వాషింగ్ చేస్తుంది. మళ్ళీ డ్రైన్ అవుట్ అయిపోతుంది వాటర్, మళ్ళీ వాటర్ తీసుకొని రిన్సింగ్ చేస్తుంది, జాడేయడం చేస్తుంది. దాని తర్వాత ఆ వాటర్ కూడా డ్రైన్ అవుట్ అయిపోతుంది. తర్వాత మీకు అది ఒక 15 మినిట్స్ అట్లా మీకు రిన్సింగ్ ఉంటుంది. మొత్తం మనం పిండుతాం కదా బట్టలు, రెడీ చేసేస్తుంది. దాని తర్వాత మనం ఆర్ఎస్ కూడా ఉంటుంది. మీకు ఆల్మోస్ట్ 60% ఇంట్లోనే డ్రై అయిపోతుంది. ఇంకా మిగతాది 30-40% మనం ఆరేసుకోవాలి. ఇది టాప్ లోడ్, ఫుల్లీ ఆటోమేటిక్ అంటారు. ఇది ఇవి స్టార్టింగ్ వచ్చేసి మీకు 10,500 నుంచి కూడా ఉన్నాయి. అంటే సెమీ ఆటోమేటిక్లో మీకు 10,500 నుంచి ఉన్నాయి. ఫుల్లీ ఆటోమేటిక్లో మీకు 12,500 ఆ రేంజ్ నుంచి స్టార్ట్ ఉంది. అలా ఇది వచ్చేసి ఐఎఫ్బి, సేమ్ ఫుల్లీ ఆటోమేటిక్ ఐఎఫ్బి కంపెనీ. నెక్స్ట్ ఎల్జీ ఉంది, ఎల్జీ కంపెనీ. ఇది బాష్. అటు శాంసంగ్ ఉన్నాయి, శాంసంగ్ అటు సైడు. ఇది మిటాషి కంపెనీ. అది ఫ్రంట్ లోడ్ అండి. ఇది ఫ్రంట్ లోడ్ అనమాట. ఇందాక మనం టాప్ లోడ్ ఫుల్ ఆటోమేటిక్ చూసాం కదా, ఇది ఫ్రంట్ లోడ్ సెక్షన్. ఇది ఫ్రంట్ లోడ్ ఉంది, అక్కడ ఉంది సెక్షన్. అటు వెళ్దామా? ఫ్రంట్ లోడ్ సెక్షన్ మీరు కవర్ చేస్తే చేయండి. ఓనిడా బ్రాండ్ టాప్ లోడ్, శాంసంగ్ టాప్ లోడ్, ఇవన్నీ టాప్ లోడ్ ఫుల్ ఆటోమేటిక్. ఇది ఎల్జీ. మీకు అందులో ఫ్రంట్ లోడ్ ఉన్నాయి చూడండి. ఇది ఫ్రంట్ లోడ్. మనం ఇందాక టాప్ లోడ్ పైన నుంచి వేసుకోవచ్చు బట్టలు. ఇదేంటంటే ఫ్రంట్ సైడ్ నుంచి వేయాలి. ఇది అంటే మనకి ఇది ఎట్లుంటుందంటే మనకు డోబీ వాష్ అనమాట. అందులో మీకు టాప్ లోడ్ ఎట్లుంటుందంటే యాంటీ క్లాక్ వైజ్ తిరుగుతుంది, యాంటీ క్లాక్ వైజ్. ఇందులో ఏంటంటే మనకి డోబీ వాష్ ఇట్లా రబ్ చేస్తాం కదా, ఇలా తిరుగుతుంది అనమాట, ఇలా. సో దీంతో ఏంటంటే డోబీ వాష్ లేక అనమాట. దీంట్లో ఏంటంటే ఇంకోటి
మీకు వాషింగ్ క్వాలిటీ ఎక్కువ ఉంటుంది, ప్లస్ మీకు దీంట్లో బిల్ట్-ఇన్ హీటర్ ఉంటుంది, హాట్ వాటర్ ఆప్షన్. లైక్ మనం జీన్స్లు కానీ బెడ్షీట్స్ కానీ బ్లాంకెట్స్ ఉంటాయి కదా, హాట్ వాటర్తో మనం వాష్ చేస్తే ఎక్కువ మురికి డట్ అనేది వెళ్ళిపోతుంది తొందరగా. అది ఇది డిటర్జెంట్ కావాలి. ఇందులో డిటర్జెంట్ చేసేయాలి. డిటర్జెంట్ వేసిన తర్వాత మనం సేమ్ ట్యాప్ కనెక్షన్ ఇచ్చుకోవాలా. ఆటోమేటిక్ మనం సైక్లింగ్ ప్రోగ్రామ్ సెట్ చేసుకోవాలా, ఆన్ చేసుకోవాలా. ఆటోమేటిక్ అది 45 మినిట్స్ సైక్లింగ్ ఉంటుంది, అంతా అదే చేసుకుంటుంది. జస్ట్ మనం తర్వాత తీసి ఆరేసుకోవడం. ఇది టాప్ లోడ్. ఇవన్నీ టాప్ లోడ్. ఇందులో ఎల్జీ ఉంది, బాష్ కంపెనీస్ ఉన్నాయి. ఇందాక అక్కడ గోడ్రేజ్ చూసాము, ఇది బాష్ కంపెనీ. ఓకే, మొత్తం వాషింగ్ మిషన్లో 3 టైప్స్ అన్నాను. 2 టైప్స్ చూసాం, టాప్ లోడ్ ఫుల్లీ ఆటోమేటిక్, ఫ్రంట్ లోడ్ ఫుల్లీ ఆటోమేటిక్. ఇప్పుడు సెమీ ఆటోమేటిక్ చూపిస్తారు. ఇది సెమీ ఆటోమేటిక్ అనమాట. అంటే 2 టబ్స్ వస్తాయి. ఇందులో వాషింగ్, ఇందులో డ్రై చేసుకోవడం. ఈ డ్రైయర్ అనేది మీకు చిన్నగా ఉంటుంది. అంటే ఎమర్జెన్సీ మనకి ఒక టూ క్లాత్ వేసుకోవాలి, 2 పేర్స్ వేసుకోవాలనుకోండి, ఆ 2 పేర్స్ మనము డ్రై చేసుకోవచ్చు. దీని కెపాసిటీ వచ్చేసి ఏంటంటే 6.5 కేజీస్. 6.5 కేజీస్. ఈ 6.5 కేజీస్ అంటే 1 కేజీ ఈక్వల్ టు 1 పేర్ ప్యాంట్ షర్ట్. 1 పేర్ ఈక్వల్ టు 1 కేజీ. అంటే మీరు టోటల్గా 6 పేర్స్ వేసుకోవచ్చు, ప్లస్ ఏదైనా ఒక షర్ట్ వేసుకోవచ్చు. ఓకే, అంతా వాష్ అయిపోతుంది. ఇందులో మీకు అదే డ్రైయర్ అంటే చిన్నగా ఉంటుంది, ఒక 2 పేర్స్ డ్రై చేసుకోవచ్చు ఇందులో ఎమర్జెన్సీగా అర్జెంట్ అనుకుంటే. లేదంటే మీకు ఇందులో ఇంతగా చెప్పినట్టు 65 ఇది అయిపోతుంది. వాష్ చేసిన తర్వాత ఆరేసుకోవడమే తక్కింది అట్లా. ఇవి సెమీ ఆటోమేటిక్ అంటారు. ఇందులో సెమీ ఆటోమేటిక్ మీకు డిఫరెంట్ బ్రాండ్స్ ఉన్నాయి. ఇది వచ్చేసి జెమ్ కంపెనీ, జెమ్. ఇది నెక్స్ట్ వచ్చేసి ఎల్జీ బ్రాండ్లో. ఎల్జీ అంటే కెపాసిటీ. ఇప్పుడు అది 6.5 కేజీస్, ఇది 7 కేజీస్. నెక్స్ట్ 7.5, అలాగా 8 కేజీస్. 11 కేజీస్ అట్లా. ఇప్పుడు ఎట్లా ఫ్యామిలీ మెంబర్స్ ఎక్కువ అవుతుంటే అంత కెపాసిటీ తీసుకోవాల్సి వస్తుంది. ఇప్పుడు మీకు చెప్పినట్టు 6 పేర్స్, 6 కేజీ ఈక్వల్ టు 6 పేర్స్. ఎంతమంది ఉంటారు ఫ్యామిలీ, దాన్ని బట్టి చూసుకొని తీసుకుంటారు. ఇప్పుడు వైఫ్ అండ్ హస్బెండ్ ఉన్నారు, చిన్న పిల్లలు 2 ఉన్నారు. ఇప్పుడు డైలీ యూజ్ చేసినా కూడా వాళ్ళకి 6.6 చాలు వాళ్ళకి. అట్లా ఇంకా అన్నతమ్ములు కానీ, అక్క చెల్లి కానీ, ఇంకా ఫాదర్ మదర్ వాళ్ళంతా ఉన్నట్టే అట్లా కెపాసిటీ ఎక్కువ తీసుకోవాల్సి వస్తుంది అలా. ఇది శాంసంగ్ 9.5 కేజీస్. సేమ్ ఆప్షన్ ఉంటే సేమ్ మీకు వాషింగ్ అంతా ప్రాసెస్ అంతా సేమ్ ఉంటుంది. ఇది నెక్స్ట్ వచ్చేసి రెఫ్రిజిరేటర్. ఇంకా ఇప్పుడు ఇంతకు మనం ఫాస్ట్ ఫ్రీ డబుల్ డోర్ చూసాము. ఇది సింగిల్ డోర్స్లో స్టార్టింగ్ మీకు 47 లీటర్స్ నుంచి ఉంటాయి చిన్నవి. ఇవి ఏంటంటే మనకి పర్సనల్ యూజ్ చేసుకోవచ్చు, ఆఫీసులలో పర్సనల్గా పెట్టుకోవచ్చు అలా. అండ్ మెడికల్ దాన్ని కూడా యూజ్ చేస్తారు ఇవి. ఈ చిన్న ఫ్రిడ్జ్లు, ఇంజెక్షన్స్ కానీ అవి ఉంటాయి కదా, అవి పెట్టుకోవడానికి అట్లా. ఒక 2% హోటల్స్లలో ఎవరన్నా రూమ్ బుక్ చేసినా కూడా హోటల్లో వాళ్ళకి ఒకటి సింగిల్ కాబట్టి వాళ్ళు వచ్చి అట్లా. ఇందులోనే మీకు అలాగే మళ్ళీ 100 లీటర్స్ ఉంటుంది, సేమ్ 100 లీటర్స్ కెపాసిటీ. ఇది సింగిల్ డోర్. ఇందాక మనం అక్కడ డబుల్ డోర్ చూసాం కదా, ఇది సింగిల్ డోర్స్ అనమాట. మీకు సింగిల్ డోర్ స్టార్టింగ్ అనమాట 47 లీటర్స్, ఇది 100 లీటర్స్. అది నెక్స్ట్ వచ్చేసి ఇంకా ఇది కూడా ఉంది 190 లీటర్స్. 190 లీటర్స్ సింగిల్ డోర్, 3 స్టార్ రేటెడ్, 10 years వారంటీ, కంప్రెసర్ వారంటీ ఉంటుంది. ఇది ఎల్జీ బ్రాండ్. ఇప్పుడు స్మాల్ ఫ్యామిలీ ఉంటారు కదా, వాళ్ళకి యూజ్ అవుతుంది. అంటే వైఫ్ అండ్ హస్బెండ్, చిన్న 2 పిల్లలు ఉన్నారు, వాళ్ళకి సూటబుల్ అవుతుంది. ఇది ఫ్రీజర్ సెక్షన్, ఫ్రీజర్ జోన్ అంటారు దీన్ని. ఇది మనకి ఇందులో ఏది పెట్టినా కూడా ఐస్ గట్టి అయిపోతుంది అన్నమాట.
మనకి ఇక్కడ ఐస్ ఫామ్ అవుతుంది. ఇందాక అక్కడ డబుల్ డోర్ చూసిన దాంట్లో మనకి ఫాస్ట్ ఫ్రీ అనమాట. అది అందులో మనకి ఐస్ ఫామ్ కాదు కానీ కూల్ అవుతుంది. ఇందులో ఐస్ ఫామ్ అవుతుంది, కూల్ అవుతుంది. దాన్ని ఎప్పుడు మనకు ఐస్ అయినప్పుడు ఏం చేయాలంటే కొందరు ఏం చేస్తారు, అది కత్తి పెట్టి స్పూన్ పెట్టి తీస్తారు. చేయొద్దు. దానివల్ల ఏమవుతుందంటే ఇక్కడ మీకు లీక్ అవుతుంది, గ్యాస్ అనేది లీక్ అయ్యి మీకు కూలింగ్ రాదు. దాన్ని ఏం చేయాలంటే ఐస్ ఫామ్ అయినప్పుడు మనం జస్ట్ ఈ డీఫ్రాస్ట్ బటన్ ఉంటుంది, ఆ బటన్ని లోపల ప్రెస్ చేయాలి. ప్రెస్ చేస్తే ఆటోమేటిక్గా కంప్రెసర్ అనేది ఆఫ్ అయిపోతుంది, అంటే కూలింగ్ కాదు. నార్మల్గా ఫ్రిడ్జ్ ఆన్ ఉంటుంది. ఎప్పుడైతే ఐస్ అంతా మెల్ట్ అయిపోయి వెళ్ళిపోయిన తర్వాత అది కింద కంప్రెసర్ బాక్స్ ఉంటుంది. ఆ బాక్స్ పైన కంప్రెసర్ ఉంటుంది, దాని మీద ఒక బాక్స్ ఉంటుంది. ఆ బాక్స్ మీద వాటర్ అంతా అక్కడ పోయి స్టోర్ అవుతుంది. ఈ కంప్రెసర్ హీట్కి ఎవాపరేట్ అయిపోతుంది అనమాట. మనం తీసి పడేసే అవసరం లేదు. ఇంత మొదలు పాతప్పుడు ట్రే వస్తుంటాయి కింద, తీసి పడేసి వస్తుంది. ఇప్పుడు అదే అవసరం లేదు. ఇక నార్మల్గా వెజిటబుల్ బాక్స్, రెఫ్రిజిరేటర్, కూల్ అండ్ ఫ్రెష్ జోన్ అనమాట ఇది. ఇందులో మనము పాల ప్యాకెట్స్ పెట్టుకోవడానికి, పెరుగు ప్యాకెట్లు కానీ పాల ప్యాకెట్ అటు పెట్టుకోవడానికి సపరేట్గా ఇది మీకు ఎక్స్ట్రా ట్రే ఇచ్చాడు. అండ్ బాటిల్స్, నార్మల్గా ఎగ్ ట్రే, ఇది కామన్గా ఉంటుంది. అది ఫ్రూట్స్ కూడా పెట్టుకోవచ్చు మీరు అందులో. ఇదంతా ఫ్రూట్స్ అవన్నీ పెట్టుకోవచ్చు మీరు అందులో. వెజిటేబుల్ బాక్స్ అట్లా మనకి ఏమైనా ఉన్న నైట్ ఉన్న స్టోరేజ్ కూడా అందులో గిన్నెలలో పెట్టుకోవచ్చు. ఇవన్నీ సింగిల్ డోర్స్, ఎల్జీ, శాంసంగ్ కానీ అలా, హయ్యర్, గోడ్రేజ్, జెమ్. ఇవి ఏసీ సెక్షన్ అండి. ఏసీస్ వచ్చేసి మన దగ్గర ఎలక్ట్రోలక్స్, బ్లూ స్టార్, లాయిడ్, ఎల్జీ, డైకిన్, ఇది ఎల్జీ బ్రాండ్, ఎల్జీ, గోడ్రేజ్, వోల్టాస్ కంపెనీ, శాంసంగ్. ఇది మనకి 0.8 టన్ నుంచి మనకి క్యాసెట్ ఏసీస్, స్ప్లిట్ ఏసీస్ కానీ, విండో ఏసీస్ కానీ, ఆల్ వెరైటీ టైప్స్ ఆఫ్ ఏసీస్ మన దగ్గర అవైలబుల్ ఉంటుంది. ఇప్పుడు ఈ క్యాసెట్ ఏసీస్ ఏంటంటే మనం ఇక్కడ పెట్టలేము కానీ గోడాన్లు ఉంటుంది, అది సైట్లో చెక్ చేసి మనము వాల్కి ఫిట్ చేయాలి క్యాసెట్ ఏసీస్. కాబట్టి ఇక్కడ ఫిట్ చేయలేము, ఓన్లీ స్ప్లిట్ చేస్తాం అనమాట. ఇప్పుడు నవడేస్ అందరూ విండో ఏసీ కూడా చాలా తక్కువ వాడుతున్నారు, అంతా స్ప్లిటే వాడుతుండే. ఎందుకంటే మనకి విండో సైలెంట్ ఉంటుంది, నాయిస్ ఉండదు. అదే విండో అంటే కొంచెం వైబ్రేషన్ వచ్చి అలా ఉంటుంది. కాబట్టి ఇది ఏంటంటే మనకు ఇండోర్ వస్తుంది ప్లస్ అవుట్డోర్ బయట ఉంటుంది అనమాట. దాన్ని కనెక్ట్ చేసి వాళ్ళు టెక్నీషియన్స్ వచ్చి వాళ్ళు కనెక్ట్ చేస్తారు. అదంతా మేము ప్రాసెస్ వాళ్ళకి టెక్నీషియన్స్కి మేము కంపెనీకి చెప్పేస్తాం కస్టమర్ పర్చేజ్ చేసిన తర్వాత. అది మేము కాల్ సెంటర్లో లాగిన్ చేసేసి రిజిస్టర్ చేపిస్తే వితిన్ 48 అవర్స్ మీరు ఏ ప్రోడక్ట్ తీసుకున్నా కూడా వితిన్ 48 అవర్స్లో వాళ్ళు వచ్చి ఇంటికాడ వచ్చి మీకు ఎక్స్ప్లెయిన్ చేస్తారు, అంత సర్వీస్ ఇస్తారు. అది నెక్స్ట్ మనం వచ్చేసి ఈ సెక్షన్ తర్వాత కిందికి మనం లైటింగ్ సెక్షన్కి చూపిస్తాను, వెళ్దాం కిందికి వెళ్దాం.